2 김인호의 스타트로 갑니다 양상현 178cm의 김민호 힘을 실으면서 타구를 하고 있습니다 그렇습니다 바나나 플릭 오아핸드 전환 김민호 양상현 뒷걸음질 받아냅니다 또 한번 높은 타점 숨막히는 대결 김민호가 부담감이 남아있는 양상현 선수인데요 바나나 플릭 김민호의 리드 백핸드 빠른 서비스 바나나 서비스권 이어주고요 행운 비껴 나오고 갑니다 양상현 백핸드 16승 11패 벗었습니다 오늘 경기까지 바나나 플릭 김민호 보애드 전환 양상현 동점 양상현의 역전을 허용할 것인지 저지할 것인지 보애드 풀리 저지합니다 직선 서비스 대각선 서비스 행운의 포인트 성실함의 표본을 보여주고 있습니다 카멜레온같이 수시로 변할 수 있는 능력이 필요하겠습니다 김민호 그렇습니다 바나나 플레이 양상현 양상현 두 번의 서비스 8대10 뜬공 처리 퇴근입니다 백핸드 짧은 서비스 강타 7구 김민호 득점 공만에 득점을 했습니다 김민호 또한 포핸드를 갑니다 득점 100% 짧은 서비스 이후에 김민호에게 득점이 1게임을 먼저 가져온 상황 김민호 4대3 양상현 재빠르게 포핸드 3대3 짠깃공 죽어봤습니다 호시탐타 빈공간돌리미다 양상현이 춤을 춥니다 하지만 하지만 5회는 전환 김민호 5대7 5대8 쫓아갑니다 끝까지 8대6 김민호 양사냐 매치 포인트 김민호 김민호 Subs by Subtitulos por Giaule B. Wherever love goes there is also misery It's no mystery And you and I, we got history Wherever love goes, there is also tragedy When we're in too deep And you and I, we got history